수리남에서 한 5개월 정도 있어야 되니까 일단 그 돈으로 전세금 대출이랑 생활비 하고 있어. 야, 너 그리고 절대 집 내놓지 마. 어? 나 지금 비행기 타러 가야 되니까 애들 좀 바꿔와봐. 아빠! 형주 민서 공부 열심히 잘하고 있지? 네! 그래, 민서는 체육을 잘하니까 특히 수영이랑 태권도 앞으로 그걸로 밥 벌어먹고 산다 생각하고 열심히 해야 된다. 어? 응, 아빠. 태권! 나 운동 잘하고 있어. 근데 아빠 왜 이렇게 안 와? 아빠가 우리 가족의 행복한 삶을 위해서 어려운 길을 좀 갔다가 들어가야 될 것 같아. 어려운 길을 왜 가야 되는데? 그거는 지금 당장 설명하기가 어려울 것 같고 아빠가 한국 가서 자세히 설명해 줄게. 일단 엄마 말씀 잘 듣고 야, 그리고 너희들 공부한 거 아빠가 한국 가서 다 검사한다. 열심히 공부해야 된다. 어?